수면의 양과 질을 높일 수 있는 베개를 고르는 법에 대해 알아보았는데요. 또 한 가지 신경 써야 할 게 있다고요? 스탠퍼드 대학에서는 우리 몸에 이것이 있으면 깊은 잠에 빠지는 것이 힘들다고 했습니다. 바로 코골이와 수면 무호흡증입니다. 제가 그 부분에 대해서 조금 제가 일가견이 있습니다. 왜냐하면 저희 남편이 잘생겼잖아요. 그런데 정말 그렇게 잘생긴 얼굴을 가지고 코를 엄청 골아요. 그래서 제가 결혼하고 진짜 깜짝 놀랐거든요. 근데 이게 사람 코 고는 소리가 정말 막 너무 신경을 거슬리게 하는 거예요. 근데 그래서 제가 하도 신기해갖고 이렇게 쳐다봤더니 근데 갑자기 코를 골고 자다가 갑자기 한 3초 정도 숨을 안 쉬는 거예요. 그래서 제가 신랑이 죽었나 싶어가지고 깜짝 놀래가지고 깨우고 막 이런 적이 있었거든요. 이 코골이 자체가 병은 아닌데 그날 좀 무리했다거나 아니면 좀 과음을 했다거나 그러면 이제 코를 골 수 있거든요. 그러니까 그런 코골이가 문제가 아니라 습관적으로 코를 고는데 옆에서 관찰해 보니까 간간히 숨을 안 쉬더라. 이런 수면 무호흡증이 이제 문제가 되는 거거든요. 코를 곤다라는 거는 이제 우리가 누웠을 때 뒤로 이렇게 말려 들어가면서 호흡기를 좁히니까 그래서 이제 코를 고는데 단순히 코만 고는 게 아니라 그 호흡에도 영향을 주겠죠. 그러니까 충분히 산소 호흡이 안 되다 보니까 만성 저산소증 상태가 되는 거예요. 그래서 깨어 있을 때에도 늘 머리에 안개가 낀 것처럼 이렇게 머리가 맑지 못하고 그다음에 혈관 손상도 생길 수가 있고 또 수면 무호흡증이 좀 심해지면 돌연사의 위험도 있거든요. 그렇기 때문에 수면 무호흡증이 좀 심하면 반드시 이제 그 전문 클리닉을 찾아서 검사를 하시고 치료를 받으셔야 됩니다.